السلام عليكم ورحمة الله وبركاته. އަދި ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ޢަރަބި ކަލިމަ ދަސްކޮށްދިނުން. މި ފިލާވަޅު މި ޚާއްޞަކޮށްލަނީ އައު ބައުފިއްޔަށް. އެންމެ ފުރަތަމަ ދަރިވަރުންނަށް ދަސްކޮށްދެނީ އެކުލަވާލެވިފައިވާ ކަލިމަތައް. މި ކަލިމަތައް ދަސްކޮށްދިނުމުގަ އެންމެ ފުރަތަމަ ކިޔާދެނީ ތައުޟީޙް ކޮށްގެން. ބާ އަބަފިލި، ބަ. ވާވް ސުކުން، ބައު. ނޫން އަބަފިލި، ބައުނަ. ނޫން އަބަފިލި، ނަ. ވާވް ސުކުން، ނައު. ބާ އަބަފިލި، ނައުބަ. ތާ އަބަފިލި، ތަ. ވާވް ސުކުން، ތައު. ޔާ އަބަފިލި، ތައުޔަ. ޔާ އަބަފިލި، ޔަ. ވާވް ސުކުން، ޔައު. ތާ އަބަފިލި، ޔައުތަ. ޘާ އަބަފިލި، ޘަ. ވާވް ސުކުން، ޘައު. ޝީން އަބަފިލި، ޘައުޝަ. ޝީން އަބަފިލި، ޝަ. ވާވް ސުކުން، ޝައު. ޘާ އަބަފިލި، ޝައުޘަ. ޖީމް އަބަފިލި، ޖަ. ވާވް ސުކުން، ޖައު. ޚާ އަބަފިލި، ޖައުޚަ. ޚާ އަބަފިލި، ޚަ. ވާވް ސުކުން، ޚައު. ޖީމް އަބަފިލި، ޚައުޖަ. ދާލް އަބަފިލި، ދަ. ވާވް ސުކުން، ދައު. ޛާލް އަބަފިލި، ދައުޛަ. ޛާލް އަބަފިލި، ޛަ. ވާވް ސުކުން، ޛައު. ދާލް އަބަފިލި، ޛައުދަ. ރާ އަބަފިލި، ރަ. ވާވް ސުކުން، ރައު. ޒާ އަބަފިލި، ރައުޒަ. ޒާ އަބަފިލި، ޒަ. ވާވް ސުކުން، ޒައު. ރާ އަބަފިލި، ޒައުރަ. ސީން އަބަފިލި، ސަ. ވާވް ސުކުން، ސައު. ޝީން އަބަފިލި، ސައުޝަ. ޝީން އަބަފިލި، ޝަ. ވާވް ސުކުން، ޝައު. ސީން އަބަފިލި، ޝައުސަ. ޞާދް އަބަފިލި، ޞަ. ވާވް ސުކުން، ޞައު. ޟާދް އަބަފިލި، ޞައުޟަ. ޟާދް އަބަފިލި، ޟަ. ވާވް ސުކުން، ޟައު. ޞާދް އަބަފިލި، ޟައުޞަ. ޠާ އަބަފިލި، ޠަ. ވާވް ސުކުން، ޠައު. ޡާ އަބަފިލި، ޠައުޡަ. ޡާ އަބަފިލި، ޡަ. ވާވް ސުކުން، ޡައު. ޠާ އަބަފިލި، ޡައުޠަ. ޢައިން އަބަފިލި، ޢަ. ވާވް ސުކުން، ޢައު. ޣައިން އަބަފިލި، ޢައުޣަ. ޣައިން އަބަފިލި، ޣަ. ވާވް ސުކުން، ޣައު. ޢައިން އަބަފިލި، ޣައުޢަ. ފާ އަބަފިލި، ފަ. ވާވް ސުކުން، ފައު. ޤާފް އަބަފިލި، ފައުޤަ. ޤާފް އަބަފިލި، ޤަ. ވާވް ސުކުން، ޤައު. ފާ އަބަފިލި، ޤައުފަ. ކާފް އަބަފިލި، ކަ. ވާވް ސުކުން، ކައު. ލާމް އަބަފިލި، ކައުލަ. ލާމް އަބަފިލި، ލަ. ވާވް ސުކުން، ލައު. ކާފް އަބަފިލި، ލައުކަ. މީމް އަބަފިލި، މަ. ވާވް ސުކުން، މައު. ނޫން އަބަފިލި، މައުނަ. ނޫން އަބަފިލި، ނަ. ވާވް ސުކުން، ނައު. މީމް އަބަފިލި، ނައުމަ. ވާވް އަބަފިލި، ވަ. ވާވް ސުކުން، ވައު. ހާ އަބަފިލި، ވައުހަ. ހާ އަބަފިލި، ހަ. ވާވް ސުކުން، ހައު. ވާވް އަބަފިލި، ހައުވަ. މިގޮތަށް ކިޔާދިނުމަށްފަހު ދެން ކިޔާދެނީ ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ އެއްގޮތަށް. ބަ، ބައު، ބައުނަ. ނަ، ނައު، ނައުބަ. ތަ، ތައު، ތައުޔަ. ޔަ، ޔައު، ޔައުތަ. ޘަ، ޘައު، ޘައުޝަ. ޝަ، ޝައު، ޝައުޘަ. ޖަ، ޖައު، ޖައުޚަ. ޚަ، ޚައު، ޚައުޖަ. ދަ، ދައު، ދައުޛަ. ޛަ، ޛައު، ޛައުދަ. ރަ، ރައު، ރައުޒަ. ޒަ، ޒައު، ޒައުރަ. ސަ، ސައު، ސައުޝަ. ޝަ، ޝައު، ޝައުސަ. ޞަ، ޞައު، ޞައުޟަ. ޟަ، ޟައު، ޟައުޞަ. ޠަ، ޠައު، ޠައުޡަ. ޡަ، ޡައު، ޡައުޠަ. ޢަ، ޢައު، ޢައުޣަ، ޣަ، ޣައު، ޣައުޢަ. ފަ، ފައު، ފައުޤަ. ޤަ، ޤައު، ޤައުފަ. ކަ، ކައު، ކައުލަ. ލަ، ލައު، ލައުކަ. މަ، މައު، މައުނަ. ނަ، ނައު، ނައުމަ. ވަ، ވައު، ވައުހަ. ހަ، ހައު، ހައުވަ. މިގޮތަށް ކިޔާދިނުމަށްފަހު ދެން ކިޔާދޭނީ ހަމަ ރީއްޗަށް ރާގަށް އެއްކޮށް ކިޔާލާނެ. ބައުނަ، ނައުބަ، ތައުޔަ، ޔައުތަ، ޘައުޝަ، ޝައުޘަ، ޖައުޚަ، ޚައުޖަ، ދައުޛަ، ޛައުދަ. ރައުޒަ، ޒައުރަ، ސައުޝަ، ޝައުސަ، ޞައުޟަ، ޟައުޞަ، ޠައުޟަ، ޟައުޠަ، ޢައުޣަ، ޣައުޢަ، ފައުޤަ. ޤައުފަ، ކައުލަ، ލައުކަ، މައުނަ، ނައުމަ، ވައުހަ، ހައުވަ. މިގޮތަށް ކިޔާދިނުމަށްފަހު ދެން ކިޔާދޭނީ ޚާއްޞަ ކަލިމަތައް. މި ކަލިމަތައް ދަސްކޮށްދިނުމުގަ ވެސް ހަމަ އެންމެ ފުރަތަމަ ކިޔާދޭނީ ތައުޟީޙު ކޮށްގެން. ޙާ އަބަފިލި، ޙަ، ވާވް ސުކުން، ޙައު، ލާމް އަބަފިލި، ޙައުލަ، ފާ އަބަފިލި، ފަ، ވާވް ސުކުން، ފައު، ޤާފް އަބަފިލި، ފައުޤަ، ޤާފް އަބަފިލި، ޤަ، ވާވް ސުކުން، ޤައު، ލާމް އުބުފިލި، ޤައުލު، ޔާ އަބަފިލި، ޔަ، ވާވް ސުކުން، ޔައު، މީމް އިބިފިލި، ޔައުމި، ނޫން އަބަފިލި، ނަ، ވާވް ސުކުން، ނައު، މީމް އުބުފިލި ތަންވީން، ނައުމުން، ސީން އަބަފިލި، ސަ، ވާވް ސުކުން، ސައު، ޠާ އަބަފިލި، ސައުޠަ، ޝީން އަބަފިލި، ޝަ، ވާވް ސުކުން، ޝައު، ކާފް އުބުފިލި ތަންވީން، ޝައުކުން. އަލިފް އަބަފިލި، އަ، ވާވް ސުކުން، އައު، ހާ އަބަފިލި، އައުހަ، ނޫން އަބަފިލި، އައުހަނަ. ސީން އަބަފިލި، ސަ، ވާވް ސުކުން، ސައު، ފާ އަބަފިލި، ސައުފަ، ޤާފް އަބަފިލި، ޤަ، ވާވް ސުކުން، ޤައު، ސީން އުބުފިލި ތަންވީން، ޤައުސުން، ލާމް އަބަފިލި، ލަ، ވާވް ސުކުން، ލައު، ޙާ އިބިފިލި ތަންވީން، ލައުޙިން. ޒާ އަބަފިލި، ޒަ، ވާވް ސުކުން، ޒައު، ޖީމް އިބިފިލި ތަންވީން، ޒައުޖިން. އެއަށްފަހު ދެން ކިޔާދޭނީ ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ އެގޮތަށް. ޙަ، ޙައު، ޙައުލަ، ފަ، ފައު، ފައުޤަ، ޤަ، ޤައު، ޤައުލު، ޔަ، ޔައު، ޔައުމި، ނަ، ނައު، ނައުމު، ނައުމުން. ސަ، ސައު، ސައުޠަ، ޝަ، ޝައު، ޝައުކު، ޝައުކުން، އަ، އައު، އައުހަ، އައުހަނަ، ސަ، ސައު، ސައުފަ. ޤަ، ޤައު، ޤައުސު، ޤައުސުން، ލަ، ލައު، ލައުޙި، ލައުޙިން، ޒަ، ޒައު، ޒައުޖި، ޒައުޖިން. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު ދެން ކިޔާދިން ހަމަ ރީއްޗަށް އެއްކޮށް ކިޔާލާނީ. حول، فوق، قول، يوم، نوم، سوط، شوك، أوهن، سوف، قوس، لوح، زوج. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. އަޅުގަނޑު އުއްމީދުކުރަން ހަމަ މި ވީޑިއޯ ވެސް އެކުވެރިންނަށް ރަނގަޅު މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯ ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.